คนมีความสามารถเสมอกัน แต่ว่าพ่ายแพ้แก่อำนาจความคิดเจ้าของเองนะ ความพ่ายแพ้ที่ยิ่งใหญ่ที่สุด คือความพ่ายแพ้แก่ความสามารถของเจ้าของเองนะ จึงว่าอย่าหนีความสามารถของเจ้าของเอง จุดเริ่มต้นของคนที่เข้าถึงธรรมก็คือกล้าหาญเด็ดเดี่ยวยอมรับความจริง ความจริงคือเกิดมาแล้วต้องแก่ต้องเจ็บต้องตายนั่นเอง นี่ก็ต้องยอมรับมัน ความจริงคือทุกข์เกิดจากความอยากได้อยากดีอยากมีอยากเป็น อาลัยและผูกพันต่างๆ ความจริงที่พวกเฮาหนีบ่พ้น ก็คือความอยากของเจ้าของเอง ถ้าเฮายอมรับแล้ว ถ้าเฮายังบ่เริ่มต้นในการสร้างธรรม สร้างคุณงามความดี เฮาบ่เริ่มต้นในการให้ทาน บ่เริ่มต้นในการช่วยเหลือผู้อื่น บ่เริ่มต้นในการยอมรับผู้อื่นเวลาเขาได้ดี คือเฮาต้องยินดีกับเขา เมตตาที่มีในตนอยู่แล้ว กรุณาช่วยเหลือผู้อื่น เฮาต้องยอมรับ เฮาต้องกล้าหาญในการเฮ็ดแนวนี้เด้ แล้วก็มุทิตา หมายถึงความบ่อิจฉาริษยานั่นเอง มีความยินดีกับการทำดีของผู้อื่นโดยบ่เบียดเบียนให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน เฮาต้องยอมรับ จักว่า เดี๋ยวกล้ายอมรับ กล้าย้องผู้อื่นเบิ่งแหน่ ว่าเขาเจ้าเฮ็ดดี ยากอยู่เด้ คนสิยกย่องสรรเสริญผู้อื่นนี่เนาะ คนที่เอาความดีของผู้อื่นมาตีแผ่นี่ยาก ถ้าเรื่องของเจ้าของบ่เฮ็ดหยังดอก คิดเอาซื่อๆ ก็กล้าเอามาเว้า นั่นแม่นบ่ล่ะ นั่นแหละจึงบอกว่าอย่าหนีความสามารถของตัวเอง ความพ่ายแพ้ที่ยิ่งใหญ่ที่สุดคือการหนีความสามารถของตัวเองที่ทุกคนก็ทำได้ ความดีโดยบ่เบียดเบียนผู้ใดให้เสียชีวิตและทรัพย์สิน ต้องกล้าเฮ็ดต่อหน้าสาธารณชนทุกคนตั๊ว แต่ความเลวๆ นั่นน่ะ แอบเฮ็ดเนาะ แอบเฮ็ดเด้ ต้องแอบ ต้องหลบ ต้องลี้ มันก็คือเฮ็ดได้หลายแท้ จั่งซั้นแล้ว ไปเปรียบเทียบคือคนที่มาบวชนี่ มีอยู่ 300,000 มันตัดสถิติคือ 300,000 มันมีอยู่ 270,000 ตัดใส่จำนวนเต็ม มันเลยว่าสามซื่อๆ เนี่ย เป็นสิ่งที่น่ายกย่องเชิดชู แล้วก็คนที่เขามาบวชก็บ่ไปหาลักหาปล้นหาจี้หาชิงหยังกับไผดอกเนาะ แต่ว่าคนเข้าคุกเท่าใด 10 ล้าน เนี่ย ต่างกันบ่ล่ะ เอาปลายมันเด้มาเทียบใส่กัน 10 ล้านกว่า อาจจะกว่าอยู่ 700,000 ก็ได้ 10 ล้าน 7 แสน จั่งซั้นแล้ว บัดความดีคันบ่กล้าเปิดเผย แม่นบ่ล่ะ สิมาฟังธรรม สิมาปฏิบัติธรรม แอบมา หลบหลีกลี้หนีมา แบบ โอ้ย อย่าปาก อย่าเขาฮู้ เบิ่งดูหั่น เฮ้ย ประกาศแมงปางปางนำทางก็บ่หยัง เฮ้ย เฮ้ย กูสิไปทำบุญหม่องหั่นหม่องนี้เว้ย รถไปหยัง อันนี้แอบลี้ ย้านเขาว่า โอ้ย สัตว์ สัตว์เอ้ย เป็นจั่งซั้นอีหลีเด้ล่ะ คือบ่ยอมรับความจริงที่มันบ่ไปทำลายไผเด้ อันคนมาทำบุญทำทานหม่องหั่นหม่องนี้เนาะ บัดไปหาลักบักหุ่งคนน่ะนะ มันคือฟ้าวเร็วแท้ เลี้ยวซ้ายเลี้ยวขวาจักหน่อยดึงปั๊บโลดเนาะ บักหุ่งป้อๆ มื้อเดียวเนาะ ลักบักม่วงกระดัน หน่อไม้แมงด้วงกิน หาลอยหาลักไปจั่งซั้น คือเฮ็ดง่ายแท้ เบิ่งเอาโลด คน ขนาดว่าพระอรหันต์ไปแสดงธรรมหม่องใดหม่องหนึ่ง สู้คนไปเบิ่งคอนเสิร์ตบ่ได้เด้ เนาะ โอ้ย บัตรแพงปานใดขนาด จ้างเบิ่งบัตรละ 5,000 บัตรละ 10,000 ก็กล้าเสียเงินเด้ เสียไป โอ้ย โอ้ย หีแม่มึงเอ้ย บัดพระอรหันต์ คือจั่งอีพ่อใหญ่บัวไปแสดงธรรมหม่องหั่นหม่องนี้ เอา ตีให้